आदि गंधर्वे सर्वे आंगु करी सावधान चाहिए कृष्णर भगन संभ्रमे जुड़िबेनी करो कृष्ण को बोले रूप भनाथ शुणु सावधाने यज्ञ राजसूय विधाने तोर विभूति देवगण पवित्र परम कारण तांको तोर पादवते पूजिबी महायज्ञ मते मोहर मन खेद कर तू ए यज्ञ संपद तोर चरण अविरते जे प्राणी चिंते शुद्ध चित्ते निश्चय मन करी ध्यान मुखे बोलंती तोर नाम सेवंती उपवास होते वेद वचन शास्त्र मोते सम्मुखे अनुभव सम से सेवन हेउ शुभ कर्म से भारी अनुराग चित्त एणु लोहि विपरीत एमंते धर्मसुत वाणी गोविंद सभा मध्य शुणी अल्प हसी भावग्राही बोलंती सभा मुख चाही शुण हे शत्रुंग मरण ए तोर उत्तम प्रमाण तोहर जस गुण वाणी भले भुवन लोक जानी कल्याण वाणी अति अंते सुजन सुमरिबे नित्य शुण हे यज्ञर महिमा अधिके कि देवा उपमा ऋषि देवता पितृगणे ए यज्ञ पुण्यर तर्पणे सुहृद आदि जेते जंतु एणु ताहांक सुख हेतु समरे सर्वरूप मणि तु बस कलु ए धरणी सर्व संभार वस्तुधर तु एबे महायज्ञ कर ए जे तोहर चारि भ्रात
দিগপালঙ্কম সে জাত মৌ আদি যেতে সুরাসুরে ভাবে ঘটন্তি তো পয়রে এবে তো শুণ ঘোরা জন তোর সেবক যেতে জন তাহাঙ্ক ইহ পরলোকে কে জানি পারে পুণ্য পাকে তেজ সৌর্য যশ শ্রী নানা বিভূতি আদি করে কেহি ন পারে তাকু জিণি মোর শরণ যেতে প্রাণী দেবে ন পারন্তি তাহাঙ্কু কি ভয় মনুষ্য মানঙ্কু ভাবে কহন্তি ব্যাস সুত শুণ সুমনে পরীক্ষিত এমন্তে কৃষ্ণ বাক্য শুনি আনন্দ মনে রূপমণি চারিদিগকু চারি ভাই বসিলে কৃষ্ণ আজ্ঞা পাই দক্ষিণে বিষ্ণু তেজ রাশি বেগে তাহাঙ্গ দেহে পশি দিশন্তি বিষ্ণু তেজ কান্তি এবে শোনন পতি দক্ষিণ দিকে সহদেব দক্ষিণে পেছিলে মাধব সকল বড় সঙ্গে দেই বলন্তি নকুলকু চাহি পশ্চিম দিকে তুঙ্গে চড় সঙ্গতে ঘেনি অঙ্গ বড় অর্জুন মুখ চাহি করি বলন্তি করি কর ধরি উত্তর দিকে চড় তুই মোহর ভাব শিরে বই পুଣି অনাই ভ্রুকোদর বলন্তি ব্রহ্মাণ্ড ঠাকুর পাঞ্চাল দেশে রাজা সঙ্গে তু যাত্রা কর পূর্ব ভাগে মন্ত্রী কি কহি তুম্ভ বড় সঙ্গে ঘেনাই বেগে চড় বলন্তি প্রভু নারায়ণ এবে হো পরীক্ষিত শুণ রাজাঙ্কু বলে চড়ে যিনি ধন সম্পদ বেগে আনি ধর্মনন্দনে দিও আনি বলন্তি প্রভু চক্র পানি চারিদিগরে চারি ভাই মানতা রাজা জানি জনা